一、拜，拜阿公婆，拜神明。二、香，擎三支香拜。三、燒香，去廟內燒香。四、鬼，你仰恁緊張，看著鬼係無？五、廟，義民廟，去廟內看人做戲。六、阿公婆，過節愛拜阿公婆。七、伯公，土地伯公，土地伯公。初一十五愛拜伯公。八、伯公下，阿公去伯公下拜伯公。九、神明，拜神明。10、天公，天公落水，年初九係天公生。11、出世，嬰兒仔正出世，當得人惜。12、過身， 阿太過身10過年咧。 13、嫁，阿伯這禮拜愛嫁妹仔，你吂嫁，佢吂討。14、結婚，阿哥下禮拜愛結婚。15、食酒，阿燦仔討親，共下來去食酒好無？食酒莫駛車，駛車莫食酒。16、季節，一年有四隻季節。